짐 싸본 적 있는지. 늘 비좁은 한 채의 이불 같은, 어쩌면 얇은 귀가 있고 신발에 신발이 겹치던, 그러 모았던 것들이 바싹 붙어있던, 자꾸 겹치게 되고 깨어 떠나던 방들이 너를 소비한다. 공상은 얼마나 넓은 박스인지, 눈치를 보는 목록들은 어디로 옮겨갈까. 그 따뜻한 무게로 우리는 간다. 한 장의 복권처럼 불현듯 나타나는 다른 생에, 한밤중에 누워 생각해보면 벽을 뚫고 나가 마이너스 된 동그라미를 달고 덜덜거리는 승용차를 몰고 어디로 옮겨갈 수 있을까. 하나는 이제 저번에 한번 저희가 여기 왔을 때 제가 이제 낭독을 했던 텐데, 되게 지금 날씨가 많이 춥잖아요. 그래서 저희가 이제 함께 같이 할 수 있는 거, 그거는 전에도 한번 한 적이 있는데요. 너도 밤나무, 제가 한 기자라면 여러 우리 여기 같이 함께하는 우리 동지들이 함께 한 군데씩 따라하는 걸로 하겠습니다. 너도 밤나무. 너도 밤나무. 너도라는 말을 생각하면 그보다 더한 위로가 없다는 생각이 든다. 너도는 남이 붙여주는 게 아니라 스스로 붙여주는 위안. 너도 밤나무, 나도 밤나무, 꽃도 열매도 잎사귀도 다르지만 밤나무 하나로 흔들린다. 숲의 나무들은 다 다르지만 흔들리는 소리로 함께 서 있다. 이파리가 비슷하다는 것은 나뭇가지의 간격도 비슷하겠지. 너도 나도라는 말은 서로 주위를 서성거리는 사이, 잎이 닮아서 짙푸른 숲이 되고 하나로 뭉치는 사이, 누가 나를 위로할 때 나도 너도 나무가 되고 꽃이 되고 열매가 되는 것이다. 한 이름을 나누어서 서로가 될 수 있다. 숲은 서로 기울여 마주하고 같은 겨울과 같은 오솔길을 본다. 제가 이제 뭐 자주는 못 다니지만